Rịp xưa nhờ xíu tờ riết biết sao cái chúng mình nhóm từ ngày này dương mình to lơ cáiประกอบchụp cho nhà nè tại Việt nè Việt ổ món như bạn sắc xa bay cho nhà nè hai cho ngày nay em khai buôn cho nhà nè mình to tiết đại miền chua đôi chia real real tại dương tăng tu ประกอบ สำเร็จประกอบ biết là sò rô đừng lỗ tại miền pi สำเร็จ cứ rợ lợ một tôm tiết cứ mi mi ướm mi ướm tại miền สำเร็จ ประกอบ mổ mổ một tôm tiết cứ biếp cứ mi là so bó nó thò sầm lấy như miền pi đấy cứ bợ phợ một tôm tiết cứ siột chung riêng á chân ca sơ xe chia sầm lấy phía xa khăm ấy chân vì ở ai miền phiệp khó khăn miền lục yên này thì tôi chẳng ở vì phía xa của đây cho mà đón tiết real tại miền sầm lấy bạc cóp rạ lạ rolo miếng tại miền sầm lấy bạc cóp mạ từ mồ biếp tại miền sầm lấy bạc cóp bợ phạ bò phò nâng siốt tại miền sầm lấy bạc cóp sò sợ bẹp srao nhé mình thương ngôn về này chứ ngồi dương ở score nó sầm lấy tua bạc cóp tầng on đi hái còn dương ai vô tua bạc cóp cho mũi sạp xem chứ nó không nói dùng đọ srong vô tua sạp tô thế sạp xong tiết nẹo này ai bạc cóp xạ là bong ngay bàn kể chẳng sầm khăn áคือสำเร็จประกอบด้วยយើងthường tên như là chạm như score สำเร็จมีhigh បានយើងអាចយកមកបូកជាមួយនឹងជំនាញអញ្ចឹងយើងរៀនប្រកបជាមួយនឹងស្រៈ real real នេះយើងអាចយកសម្លេង real យកមកប្រើសិនសម្លេងរៈបន្តមកទៀតចាំយើងប្រកបវាជាមួយនឹងសម្លេងលៈអីចឹងដែរហើយបើសួរថាតើពេលណាយើងបញ្ចេញសម្លេងរៈពេលណាបញ្ចេញសម្លេងលៈជាទូទៅនៅក្នុងភាសាកូរ៉េគឺយើងឃើញប្រើសម្លេងរៈច្រើនជាងហើយករណីលៈវាមានលក្ខខណ្ឌហើយនឹងការកម្ចីអីកម្ចីពីភាសាអង់គ្លេសអីចឹងទៅយើងអាចប្រើជាសម្លេងលៈឲ្យបានជាទូទៅយើងអាចប្រើជាសម្លេងរៈអូខេអញ្ចឹងយើងយកសម្លេងរៈមកកប់មុន real រៈរៈដាក់ស្អារ៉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 ដាក់ស្រៈយ៉ាតែយើងអានថារយ៉ាអញ្ចឹងយើងយកសម្លេងអឺយកណាតែប្រកបជាមួយនឹងរតិចតិចវាដូចជាសរសេររចឹងយកចឹងរយ៉ានេះររយ៉ារ៉ារយ៉ានេះរដាក់ស្អរររដាក់ស្រៈយ៉រយ៉ររចឹងយកណាមិញក្រៅពីម៉ារយ៉រដាក់ស្អរររដាក់ស្រៈយោយោយោរដាក់ស្អរូរូរដាក់ស្រៈយូយូរដាក់ស្អឬរដាក់ស្អ៊ីរីរ៉ារយ៉ាររយ៉ររយោរូរយូឬរីនេះសំឡេងមួយ real បើសំឡេងលៈយើងអាចប្រកបអស់មកក៏លើកុំឲ្យពិបាកក្នុងការប្រកបម្ដងទៀតសំឡេងលៈមានដូចជាលៈដល់ស្អាឡាលៈដល់ស្រៈយ៉ាលយ៉ាតែយើងប្រកបជាមួយសំឡេងយោដែរណាយូឡូនេះបូកជាមួយនឹងយោដូចមកលយ៉ាអត់អានឡាទៅទេលៈដល់ស្អឡលៈដល់ស្រៈយ៉លយ៉លយ៉យើងមានសំឡេងយោតិចតិចហ្នឹងណាlợ số lố lợ đã xạ dấu riu lợ số lú lợ đã xạ dấu riu riu lợ số lứ lợ số ý lì lá giá ló riu lố riu lú riu lê lì chỗ đó xong lấy cho nhận thì biết cứ miệng mợ xong lấy cho môi thế này mợ mã mà mợ đã xạ giá nhà má nhà mợ sổ mò mợ đã xạ gió nhỏ nhỏ mợ ố mù mợ đã xạ gió nhô nhô mợ ú mù mợ đã xạ gió nhù nhù
mợ sử mừ mợ sĩ mì má nhà mó nhỏ mố nhổ mú nhíu mư mì តោះទៀតអក្សរ B ភាសាមានសម្លេងពីរដែរអញ្ចឹងយើងប្រើកប់ចំណុចបផងហើយតទៅទៀតចាំកប់ឲ្យថប់សម្លេងជាទូទៅយើងអាចយកសម្លេងបែបស្រាលមិនចំជាបពេកខំផពេកដែរបផអីចឹងទៅណាបផមិនបពេកក៏មិនផពេកអណាបអាបាបសយាពីបអបបណាហើយសយាពីបអូបូ bồ bà yếu piêu piêu bà ú bù bù bà yếu piêu piêu bà ứ bừ bà ý bì bá bìa bó bìa bố piêu bú piêu bứ bứ bì tóm tiết cho ta xâm lên thom nó tại dương xâm lên sao được nhé thà ក្នុងករណីបង្កប់ពាក្យព្យាង្គដំបូងគឺយើងប្រើសំឡេងថច្រើនថបាទមកសំឡេងព្យាង្គបន្ទាប់អីមានសំឡេងបតិចតិចទៅថាណាមិនថាណាថាយ៉ាអពីអូពីអូពូពីវសឺជីអាពីអពីអូពីអូពូពីវគឺពីសំឡេងស៊ីអ៊ុតសាំងសំទោសស៊ីអ៊ុតនេះគឺសំឡេងបែបស្រាលដែរមិនសកត់ធ្ងន់ទៅលើសពេកទេសតិចតិចបថាសំឡេងសអាសាសរសយ៉ាសាសរសអសរសយ៉ាសរសអូសូសរសយោសូសរសអូស៊ូសរសយូស៊ូសរសអ៊ឺស៊ឺសរសអ៊ីស៊ីសាសាសសាសូស៊ូស៊ូស៊ឺស៊ីស៊ីអូខេអញ្ចឹងយើងមានរបៀបប្រកបហើយអូខេអញ្ចឹងយើងសាកល្បងទៅសិក្សាជាមួយនឹងពាក្យដែលយើងរៀនបាញ់មិញអញ្ចឹងពាក្យនេះមានពីរព្យាង្គព្យាង្គទី1គឺនៀនមួយស្អាណាវាដាក់ស្អី B ទីព្យាង្គចុងក្រោយនេះយើងអាចបញ្ចេញសំឡេងបតិចតិចមកណាកុំបពេកបបគឺអានថាណាប៊ីមេអំបៅណាប៊ីទី2មានទីគឺដាក់ស្រៈអារៀលស្រៈអ៊ីបាទអញ្ចឹងនេះយើងបញ្ចេញសំឡេងរីអត់លីទេអញ្ចឹងអត់បែងចែកព្យាង្គអីទេអក្សររីអ៊ីលនេះគឺជាទូទៅគេប្រើសំឡេងរកច្រើនហើយវាមានករណីលោហ្នឹងគឺវាមានករណីបន្កេលក្ខខណ្ឌបន្កេអញ្ចឹងដែរអញ្ចឹងនេះអានថាថារីទីគឺដាក់ស្អាថាអញ្ចឹងទីគឺយើងរៀនហើយតែต้องការបញ្ចេញសំឡេងវាមានពីរដែរគឺថដកសំឡេងដំបូងគឺសំឡេងស្រាលថារីតែយើងបកប្រែថាជើងឬក៏ស្ពានតើវាសាំប៉ុនមានណារ៉ានៀនស្អាណារៀលស្អារ៉ាណារ៉ាបកថាប្រទេសណារ៉ាពាក្យទី4រៀលស្អារ៉ាទីគឺស្អ៊ីទីអូរ៉ាទីអូរ៉ាទីអូជុពាក្យទី5 short សអូសូគៀសអូកូគៀសអ៊ីគីសូកូគីអញ្ចឹងថ្ងៃមុនយើងបានរៀនពីកូគីបាទឥឡូវយើងថែមសូមួយទៀតមកទៅជាសូកូគីបកភាសាកូសូកូគី6ជាគឺស្អាតថាសៀលអ៊ីស៊ីអាស៊ីដងទៀតហើយយើងចង់ប្រើគេធ្វើឲ្យដងទៀតឬនិយាយម្ដងទៀតថាស៊ីហាស៊ីអូចឹងអានដងទៀតតណាប៊ីបែអំបៅហារីជើងឬក៏ស្ពានណារ៉ាប្រទេសរ៉ាឌីអូវិទ្យុសូកូគីសាច់គោថាស៊ីម្ដងទៀតអរគុណចឹងថ្ងៃនេះខ្ញុំមានប៉ុណ្ណេះជួបនៅវីដេអូក្រោយៗទៀតទៅខំសាមីតាលា